އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒު މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެސްޓޯނިއާއަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގެ އުސް އަލިތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާ އެސްޓޯނިއާއަށް ކުރެއްވި ދަތުރުފުޅަކީ ޖެނުއަރީ މަހުގެ 12 އިން 17 އަށް ކުރެއްވި ދަތުރުފުޅެއް. މި ދަތުރުފުޅަކީ އެސްޓޯނިއާގެ ރައީސްގެ ދައުވަތަކަށް ކުރެއްވި ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ވަނީ ދެގައުމުގެ ދެމެދުގަ މުހިއްމު މަޝްވަރާތަކެއް ކުރިއަށް ގެންދަވާ މުހިއްމު އެއްބަސްވުންތަކެއްގަ ސޮއިކުރައްވާފަ. އެސްޓޯނިއާއަކީ ދުނިޔޭގެ ޑިޖިޓަލީ ގޮތުން އެންމެ ކުރިއަރާފައިވާ އެއް ގައުމު. ސަރުކާރުގެ ހުރިހާ ޚިދުމަތެއް ފޯރުކޮށްދެނީ ޑިޖިޓަލް ވަސީލަތްތައް މެދުވެރިކޮށް. އެހެންކަމުން އެ ގައުމުގެ ތަޖުރިބާ ކުރަމުންދާ ސިފަތައް ދިވެހި ރާއްޖެއަށް ދަސްކުރަން އަދި ދިވެހިންނަށް އޭގެ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މުހިއްމު ދައުރަކަށް ވެގެންދިޔަ. އަދި ރައީސްގެ މި ދަތުރުފުޅު ވެގެންދިޔައީ ވަރަށް ކާމިޔާބު ދަތުރުފުޅަކަށް. އެސްޓޯނިއާ އޮތީ ޑިޖިޓަލްގެ ދާއިރާއިން ދިވެހިރާއްޖެއަށް އެހީތެރިވުމަށް ތައްޔާރަށްކަން ހާމަވެގެންދިޔަ. ބޯލްޓިކް ކަނޑުގެ އައްސޭރިފަށުގަ އޮންނަ ކުޑަ ގައުމެއްކަމަށްވާ އެސްޓޯނިއާއަކީ 1991 ވަނަ އަހަރު ސޯވިއެޓް ޔޫނިއަންގެ ބާރުން މިނިވަންވުމާއެކު، އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ދާއިރާއަށް ބޮޑެތި ކުރިއެރުންތަކެއް ހޯދާފައިވާ ގައުމެއް. ވޭތުވެދިޔަ 30 އަހަރު އެސްޓޯނިއާ ހޭދަކޮށްފައިވަނީ އެމީހުންގެ އަމިއްލަ ޚާއްޞަ އައިޑެންޓިޓީއާ ގައުމީ ފަޚުރުވެރިކަން އަލުން ގާއިމްކުރުމަށް. ޚާއްޞަކޮށް އެސްޓޯނިއާއިން ވަނީ ދުނިޔޭގެ އެންމެ ތަރައްގީވެފައިވާ ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗަރ އަދި ގަވާނަންސް ނިޒާމް ތައާރަފްކޮށްފަ. އެ ގައުމުގެ 99.9% ސަރުކާރުގެ ޚިދުމަތްތަކަކީ ޑިޖިޓަލް ކޮށްދޭ ޚިދުމަތްތަކެއް. 1.3 މިލިއަން މީހުން ދިރިއުޅޭ އެސްޓޯނިއާއަކީ ޑިޖިޓަލް ވެރިކަމުގެ ނިޒާމުގަ ދުނިޔޭގެ އެހެން ޤައުމުތަކަށް ނަމޫނާއެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަސްމީ ދަތުރުފުޅެއްގަ އެސްޓޯނިއާއަށް ވަޑައިގަތީ ޖެނުއަރީ މަހުގެ 13 ވަނަ ދުވަހު. މި ދަތުރުފުޅަކީ އެސްޓޯނިއާގެ ރައީސް ޑޮކްޓަރ އަލާރް ކަރިސްގެ ދައުވަތަކަށް ކުރެއްވި ދަތުރުފުޅެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެމަނިކުފާނުގެ ވަފްދަށް އެސްޓޯނިއާގެ ރައީސް ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. މި ރަސްމިއްޔާތު އޮތީ އެ ގައުމުގެ ރިޔާސީ ގަނޑުވަރުގަ. މިއީ ދިވެހިރާއްޖޭގެ ރައީސަކު އެސްޓޯނިއާއަށް ކުރެއްވި ފުރަތަމަ ރަސްމީ ދަތުރުފުޅު. މި ރަސްމިއްޔާތުގަ އެސްޓޯނިއާގެ އަސްކަރިއްޔާއިން ދެގައުމުގެ ޤައުމީ ސަލާމް ކުޅުނު. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އެސްޓޯނިއާގެ ރައީސް ޑޮކްޓަރ އަލާރް ކަރިސް ވަނީ އެ ދެބޭފުޅުންގެ ޝަރަފްގަ އޮތް ޝަރަފްގެ ގާޑް އިންސްޕެކްޓް ކޮށްދެއްވާފަ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އެސްޓޯނިއާގެ އިއްޒަތްތެރި މަރުޙަބާ ވިދާޅުވެ ތައާރަފްވެވަޑައިގަތުމަށްފަހު، ދިވެހި ވަފްދުގެ ބޭފުޅުން ރައީސް ޑޮކްޓަރ ކަރިސްއަށް ތައާރަފް ކޮށްދެއްވި. އަދި ދެ ރައީސުން އެކުގަ ހަނދާނީ ފޮޓޯފުޅެއް ނެންގެވުމަށްފަހު، ގަނޑުވަރުގެ މެހެމާނުން ސޮއިކުރައްވާ ފޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ސޮއިކުރެއްވި. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެސްޓޯނިއާގެ ރައީސް ޑޮކްޓަރ އަލާރް ކަރިސްއާ ބައްދަލު ކުރައްވާފައިވޭ. މި ބައްދަލު ކުރެއްވުމުގަ ރައީސް ޑޮކްޓަރ ކަރިސް ވަނީ އެމަނިކުފާނުގެ ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ، އެގައުމަށް ވަޑައިގެންނެވީތީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ޝުކުރު އަދާ ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެގައުމުން ވިދާޅުވި ހޫނު މަރުޙަބާޔާ އަރިސް ކުރެއްވި މެހެމާންދާރީއަށްޓަކާ ރައީސް ކަރިސްއާ އެސްޓޯނިއާގެ ރައްޔިތުންނަށް ޝުކުރު އަދާ ކުރައްވާފަ. ދޭދޭ ގުޅުން ބަދަހިކުރުމާ، ފަތުރުވެރިކަމާ، ތަޢުލީމް އަދި މޫސުމަށް އަންނަ ބަދަލުތައް ފަދަ ދެގައުމުން އެކުގާ މަސައްކަތް ކުރެވިދާނެ ދާއިރާތަކާ ގުޅޭގޮތުން ދެބޭފުޅުން މަޝްވަރާ ކުރެއްވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ސައިބަ ސެކިއުރިޓީއާ ޑިޖިޓަލް އިނޮވޭޝަން ދާއިރާއިން އިލްމު ހިއްސާކުރުމަށް ޝައުގުވެރިކަން ފާޅުކުރައްވާފަ. އެސްޓޯނިއާއަކީ އިއާދަކުރަނިވި ހަކަތަޔާ، ސްމާޓް ގްރިޑް އަދި ދެމެހެއްޓެނިވި ޓެކްނޮލޮޖީގެ ދާއިރާގެ މާހިރުންކަން ފާހަގަކުރައްވާ، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިއީ ދިވެހިރާއްޖެއަށް އަގުހުރި ނަމޫނާތަކެއް ކަމަށް ވިދާޅުވެފަ. އަދި ރާއްޖޭގަ ޑިޖިޓަލް ތަރައްގީ ގާއިމްކޮށް، ތިމާވެށީގެ ވިލުންވެރިކަން އިތުރު ކުރުމުގަ ދެގައުމުން އެކުގާ މަސައްކަތް ކުރެވިދާނެ ގޮތްތަކާ މެދުގާވެސް އެމަނިކުފާނު މަޝްވަރާ ކުރެއްވި. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ ރައީސް ޑޮކްޓަރ އަލާރް ކަރިސް ބައްދަލުކުރެއްވުން ނިންމަވާލެއްވީ، އެސްޓޯނިއާއާ ދިވެހިރާއްޖެއާ އޮތް ގުޅުން އިތުރަށް ހަރުދަނާ ކުރެވިދާނެ ކަމުގެ ޔަގީންކަން ދެއްވަމުން. އެސްޓޯނިއާގެ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން އެންޑް ރިސާޗް ކްރިސްޓީނާ ކެލަސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހަށް އިޙްތިރާމްގެ ޒިޔާރަތެއް ކުރެއްވީ ހަމަ އެދުވަހު. އެސްޓޯނިއާގެ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން އެންޑް ރިސާޗްގަ ކުރިއަށްދިޔަ މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެސްޓޯނިއާގެ ފެންވަރު ރަނގަޅު ތަޢުލީމީ ނިޒާމާ އުނގެނުމުގަ ގެންގުޅޭ އީޖާދީ އުކުޅުތަކަށް ތަޢުރީފް ކުރައްވާފަ. އެސްޓޯނިއާގެ ކާމިޔާބީން ހިތްވަރު ހޯއްދަވައިގެން، ދިވެހިރާއްޖޭގެ ތަޢުލީމީ ނިޒާމު ފުޅާކުރެއްވުމަށް އެމަނިކުފާނު ވަނީ ޝައުގުވެރިކަން ފާޅުކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ މިނިސްޓަރ ކެލަސް ވަނީ އެސްޓޯނިއާގެ ތަޢުލީމީ ނިޒާމާ ގުޅުންހުރި ތަފްސީލީ ޕްރެޒެންޓޭޝަނެއް ހުށަހަޅުއްވާ، އެ ނިޒާމުގެ މުހިއްމު ސިފަތަކާ ބަދަލު ގެނުވަނިވި އާދަކާދަތައް ހިއްސާ ކުރައްވާފަ. މި ބައްދަލު ކުރެއްވުމުގަ އެކަމަނާ ވަނީ އެސްޓޯނިއާގެ ތަޢުލީމީ އިސްތިރާޖުތަކާ ގުޅުންހުރި މުހިއްމު މަޢުލޫމާތުތަކެއް ވެސް ދެއްވާފަ. މި ބައްދަލު ކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދިވެހި ޒުވާނުންނަށް ހުރި ތަޢުލީމީ ފުރުޞަތުތައް ފުޅާކުރުމުގެ މުހިއްމުކަން ފާޅުކުރައްވާފަ. އެގޮތުން އެސްޓޯނިއާގަ ދިވެހި ދަރިވަރުންނަށް ހުރި ސްކޯލަރޝިޕްގެ ފުރުޞަތުތަކާ އެނޫންވެސް ކަންކަމުގަ އެއްބާރުލެއްވުން ދެއްވުމާމެދު މި ބައްދަލުކުރެއްވުމުގަ މަޝްވަރާ ކުރެއްވި. މި ދަތުރުފުޅުގެ ތެރެއިން އެސްޓޯނިއާގެ މިނިސްޓަރ އޮފް ކްލައިމެޓް ޔޯކޯ އަލެންޑާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހަށް ވަނީ އިޙްތިރާމްގެ ޒިޔާރަތެއް ކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކި ވާހަކަފުޅުގަ ރާއްޖެއަކީ ތިމާވެއްޓާ ރައްޓެހި ގައުމަކަށް ހެއްދެވުމަށް ކުރައްވާ މަސައްކަތުގެ މައްޗަށް އަލިއަޅުއްވާލެއްވި. އަދި ދިވެހިރާއްޖޭގެ މި ތަޞައްވުރު ހާސިލް ކުރުމަށްޓަކާ ދެމެހެއްޓެނިވި ހަކަތާގެ ހައްލުތަކުގެ ބޭނުންތެރިކަމުގެ މުހިއްމުކަން ފާހަގަކުރައްވާ، އިއާދަކުރަނިވި ހަކަތާގެ ދާއިރާއިން އެސްޓޯނިއާގެ ތަޖުރިބާގެ މުހިއްމުކަން ރައީސުލްޖުމްހޫރިއްޔާ ހާމަކުރެއްވި. އިއާދަކުރަނިވި ހަކަތަޔާ، ސްމާޓް ގްރިޑް އަދި ދެމެހެއްޓެނިވި ފަންނިއްޔާތުގެ ދާއިރާއިން އެސްޓޯނިއާއިން ގެންގުޅޭ އީޖާދީ އުކުޅުތަކުގެ އެހީގަ ޖައްވަށް ދޫކުރާ ވިހަ ގޭސްތައް މަދުކުރުމާ، ހަކަތަޔަށް ކުރާ ޚަރަދު ކުޑަކޮށް، ރާއްޖޭގެ ތިމާވެށީގެ ވިލުންތެރިކަން އިތުރުކުރުމަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެންދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. މި ބައްދަލުކުރެއްވުމުގަ މިނިސްޓަރ ޔޯކޯ ވަނީ ރާއްޖެއާ އެސްޓޯނިއާ ފަދަ ކުދި ގައުމުތަކަށް ދިމާވާ ގޮންޖެހުންތަކުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ، ޚާއްޞަކޮށް މޫސުމަށް އަންނަ ބަދަލުތަކުން އަރާގަތުމަށް ހަކަތާގެ ދެމެހެއްޓެނިވި ގޮތްތައް ހާސިލްކުރުމުގަ ދިމާވާ ގޮންޖެހުންތައް ފާހަގަކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމަށްފަހު ދެގައުމުގެ ދެމެދުގަ މަޢުލޫމާތު ބަދަލުކުރުމާ، މޫސުމީ ބަދަލުތަކާ ތިމާވެއްޓާ ހަކަތަޔާ ބެހޭ ދާއިރާތަކުން އެއްބާރުލުން ދިނުމަށް ފަހުމްނާމާއެއްގަ ވަނީ ސޮއިކުރައްވާފަ. އެސްޓޯނިއާގެ ރައީސް ޑޮކްޓަރ އަލާރް ކަރިސް ދެއްވި ރޭގަނޑުގެ ރަސްމީ ފަރިއްކޮޅެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގެންނެވި. މި ފަރިއްކޮޅުގަ ބައިވެރިވެވަޑައިގަތުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނައިޓްހުޑް ހައުސްއަށް ވަޑައިގަތުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވީ އެސްޓޯނިއާގެ ރައީސް ޑޮކްޓަރ ކަރިސް. ފަރިއްކޮޅަށް އިންސާފު ކުރެއްވުމަށް ފެއްޓެވުމުގެ ކުރިން ދެ ލީޑަރުން ވެސް ވަނީ މި ދަތުރުފުޅުގެ މުހިއްމުކަމުގެ މައްޗަށާ، މުސްތަގުބަލުގަ ދެ ގައުމުގެ މެދުގަ އިތުރަށް ގުޅުން ބަދަހިވެދާނެ ކަމުގެ އުއްމީދު އާކުރައްވާ ކަމުގަ ވިދާޅުވެ ވާހަކަފުޅު ދައްކަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެމަނިކުފާނުގެ މި ދަތުރުފުޅަކީ ދިވެހިރާއްޖޭގެ އެންމެ މަތީ ވެރިޔަކު އެސްޓޯނިއާ ކުރައްވާ ތާރީޚީ އެންމެ ފުރަތަމަ ދަތުރުފުޅުކަން ފާހަގަކުރައްވާފަ. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ މި ދަތުރުފުޅުން ރަމްޒުކޮށްދެނީ ދެގައުމުގެ ގުޅުން އިތުރަށް ބަދަހިކުރެއްވުމަށް ދެގައުމުގެ މެދުގަ އޮތް އެއްގޮތް ވިސްނުމާ އެކަމަށް ދެގައުމުން ދޭ ސަމާލުކަން ކަމުގަވެސް ވިދާޅުވި. Your Excellency President Alar Karis, Excellencies, senior government officials of Estonia, distinguished guests, ladies and gentlemen, a very good evening to you all. First and foremost, let me express my heartfelt gratitude to Your Excellency for hosting us in such a historic setting. It is truly an honor to visit your beautiful country, and I am deeply touched by the warmth and hospitality extended to my delegation and me. Coming from the Maldives, a land of perpetual sunshine and turquoise seas, the snow-covered landscape of Estonia is a mesmerizing sight, a stark reminder of the diverse beauty of our world. Yet, despite the contrast in climates, the kindness and generosity of the Estonian people have made us feel at home. Tonight, we are not just sharing a meal, we are nurturing a bond of friendship that I believe will grow stronger with time. This visit is a historic moment, marking the first visit of a Maldivian head of state to Estonia. It symbolizes our shared commitment to bridge our two countries through understanding and collaboration. President, your visionary leadership and Estonia's remarkable achievements in digital transformation and innovation inspires us. Your country stands as a beacon of how technology can empower societies, and we look forward to learning from Estonia's expertise in this field. As we stand at the threshold of a new chapter in Maldives-Estonia relations, I am filled with optimism about the opportunities that lie ahead. Together, we can forge a partnership rooted in mutual respect, shared values, and a common aspiration for a better, more sustainable future. Mr. President, thank you once again for your gracious hospitality. Despite the chill in the air, the warmth of Estonia's welcome has made this visit truly unforgettable. I would like to invite you to visit the Maldives and honor us with the opportunity to reciprocate the hospitality and kindness my delegation and I have received here. I wish you good health and well-being and continued prosperity and progress for the friendly people of Estonia. May the spirited ties of friendship and cooperation between the Maldives and Estonia go from strength to strength in the years to come. Thank you. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ އެސްޓޯނިއާގެ ވެރިރަށް ޓަލިންގަ ހުންނަ އީ-އެސްޓޯނިއާ ބްރީފިން ސެންޓަރަށް ޒިޔާރަތެއް ކުރައްވާފަ. މި ޒިޔާރަތުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށާ ދިވެހި ވަފްދަށް އެސްޓޯނިއާގެ ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ދަތުރާ ގުޅޭގޮތުން ޕްރެޒެންޓޭޝަނެއް ވަނީ ހުށަހަޅާފަ. މީގެ އިތުރުން އެސްޓޯނިއާގެ ޑިޖިޓަލް މުޖުތަމަޢު އަދި އީ-ގަވަނަންސްގެ އާ އީޖާދުތަކާ، އީ-ރެޒިޑެންސީ، ޑިޖިޓަލް އައިޑީ، އީ-ޓެކްސޭޝަން އަދި އެކްސް-ރޯޑް ސިސްޓަމްތަކުގެ ތެރެއިން ރައްކާތެރި ޑޭޓާ ބަދަލުކުރުން ފަދަ ޑިޖިޓަލް ނިޒާމްތައް އެއްކޮށްލުމުގަ އެސްޓޯނިއާއިން ހޯދާފައިވާ ކާމިޔާބީއާ ބެހޭ ޕްރެޒެންޓޭޝަނެއްވެސް ވަނީ ހުށަހަޅާފަ. މި ދަތުރުފުޅުގަ ވަނީ އެސްޓޯނިއާގެ ރައީސަށް ލަފާއަރުވާ އެގައުމުގެ ޑިޖިޓަލް އެޑްވައިޒަރީ ކައުންސިލާއެކު ބޭއްވެވި ރައުންޑް ޓޭބަލް މަޝްވަރާތަކުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންފަ. ރައުންޑް ޓޭބަލް މަޝްވަރާތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅުގަ ޑިޖިޓަލް ރާއްޖެއަކަށް ދިވެހިރާއްޖެ ހެއްދެވުމަށް އެމަނިކުފާނުގެ ސަރުކާރުން ގެންގުޅުއްވާ ތަޞައްވުރު ހިއްސާކުރެއްވި. ޑިޖިޓަލް ރާއްޖޭގެ ތަޞައްވުރަކީ އެންމެންނަށްވެސް ބޭނުން ހިފެނިވި، ދެމެހެއްޓެނިވި އަދި ވިލުންވެރި ތަޞައްވުރެއްކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. އަމާޒަކީ އެންމެ ފުރަތަމަ އިޚްތިޔާރަކަށް ޑިޖިޓަލް ޓެކްނޮލޮޖީ ޚިޔާރު ކުރައްވާ ސަރުކާރެއް ބިނާ ކުރެއްވުން ކަމަށާ، މިފަދައިން ކަން ކުރައްވަމުން ގެންދަވަނީ ރައްޔިތުންނަށް ސަމާލުކަން ދެނިވި މޭރުމަކުން ކަމުގަވެސް އެމަނިކުފާނު ފާހަގަކުރެއްވި. އެއާއެކު ކޮންމެ ދިވެއްސަކީ އެ މީހަކު އެއިރެއްގަ ހުރި ތަނެއް އިސްތިސްނާވުމެއް ނެތި، ޓެކްނޮލޮޖީގެ ތެރެއިން ބާރުވެރި ކުރެވިފައިވާ ރައްޔިތަކަށް ހެދުން ކަމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. އެސްޓޯނިއާގެ މިނިސްޓަރ އޮފް ހެލްތް ރީނާ ސިކުޓް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އިޙްތިރާމްގެ ޒިޔާރަތެއް ކުރެއްވި. މި ބައްދަލުކުރެއްވުން މައިގަނޑު ގޮތެއްގަ އަމާޒުކުރެއްވީ އެސްޓޯނިއާއިން ޑިޖިޓަލައިޒޭޝަންގެ ތެރެއިން ސިއްހީ ދާއިރާ ކުރިއެރުވުމަށް ކުރަމުންދާ މަސައްކަތްތަކުގެ މުހިއްމު އެކިއެކި މަޢުލޫމާތާ ޢިލްމު ހިއްސާކުރެއްވުމަށް. އެގޮތުން ހެލްތު މިނިސްޓަރ ވަނީ އެ ބައްދަލުވުމުގެ ތެރެއިން އެގައުމުގެ ރައްޔިތުންނަށް ލިބެމުންދާ މުހިއްމު ފައިދާތަކުގެ ތެރޭގަ ސިއްހީ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުވެ، ޚިދުމަތް ހޯދުމަށް ފަސޭހަވެފައިވާއިރު، އެކަމުގެ ސަބަބުން ސިއްހީ ދާއިރާގެ އެކިއެކި ގޮންޖެހުންތަކާ އެކަންކަމަށް ހޯދަމުންދާ ހައްލުތަކުގެ މަޢުލޫމާތު ހިއްސާކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅުގަ އެސްޓޯނިއާގެ ތަޖުރިބާޔާ ތަންފީޒުކޮށްފައިވާ ކާމިޔާބު އުކުޅުތަކުން އިބްރަތް ހާސިލްކުރައްވާ، ރާއްޖޭގެ ސިއްހީ ޚިދުމަތުގެ ނިޒާމް ހަރުދަނާ ކުރެއްވުމުގެ ޝައުގުވެރިކަން އެމަނިކުފާނު ފާޅުކުރެއްވި. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެސްޓޯނިއާގެ ގާނޫނު ހަދާ މަޖިލީހުގެ ރައީސް ލޯރީ ހުއްސާރު ދެއްވި ފަރިއްކޮޅެއްގަ ބައިވެރިވެވަޑައިގެންފަ. ގާނޫނު ހަދާ މަޖިލިސް ރީގިކޮގޫއަށް ވަޑައިގަތުމުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ވިދާޅުވީ އެސްޓޯނިއާގެ ގާނޫނު ހަދާ މަޖިލީހުގެ ރައީސް ލޯރީ ހުއްސާރު. މި ތާރީޚީ ޒިޔާރަތުގަ ދެބޭފުޅުން ވަނީ ހަނދާނީ ފޮޓޯއެއް ނަންގަވާފަ. އެއަށްފަހު ގާނޫނު ހަދާ މަޖިލީހުގެ މެހެމާނުން ސޮއިކުރައްވާ ފޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ސޮއިކުރެއްވި. ފަރިއްކޮޅު ކުރިއަށް ގެންދެވި ވަގުތު ދެބޭފުޅުން ވަނީ ދެގައުމުގެ މެދުގަ ގުޅުން ބަދަހިކުރުމާ ގުޅޭގޮތުންނާ ދެގައުމުން ބައިވެރިވެގެން ކުރެވިދާނެ މަސައްކަތްތަކާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އާއްމު ޚިދުމަތްތައް ހަރުދަނާ ކުރެއްވުމަށް އަޒުމް ކަނޑައަޅުއްވާފައިވާކަން ފާހަގަކުރައްވާ، ދިވެހިރާއްޖެއަށްޓަކާ އެމަނިކުފާނު ގެންގުޅުއްވާ ތަރައްގީގެ އެޖެންޑާގެ މައްޗަށް އަލިއަޅުއްވާލައްވާފަ. އަދި ދެގައުމުން ހިއްސާކުރާ ލަނޑުދަނޑިތައް ހާސިލުކުރުމަށް އެކުގަ މަސައްކަތްކުރުމަށް ހުރި ފުރުސަތުގެ މައްޗަށްވެސް ދެބޭފުޅުން މަޝްވަރާ ކުރެއްވި. މަޝްވަރާތައް ނިންމަވާލައްވާފަ ވަނީ ބައިނަލްއަގްވާމީ ސުލްހަ މަސަލަސްކަމާ ސަލާމަތާ ގުޅޭގޮތުން ދެގައުމުން ހިއްސާކުރާ ކަންބޮޑުވުންތައް ފާހަގަކުރައްވާ، ބައިނަލްއަގްވާމީ މައިދާނުގަ ދެގައުމު އެކުގަ މަސައްކަތްކުރުމުގެ އަޒުމް އާކުރައްވަމުން. އެސްޓޯނިއާގެ މިނިސްޓްރީ އޮފް ޖެނެރަލް ޓޯނީ ސާރު ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑިޖިޓަލް ގޮތުން ބާރުވެރި ގައުމަކަށް ރާއްޖެ ހެއްދެވުމަށް އެމަނިކުފާނުގެ ސަރުކާރުން ގެންގުޅުއްވާ ތަސައްވުރު ހިއްސާކުރައްވާ، އާއްމު ޚިދުމަތުގަ ޑިޖިޓަލައިޒޭޝަން އިސްކަންދިނުމަށް މިހާރު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކުގެ މައްޗަށް އަލިއަޅުއްވާލެއްވި. ޑިޖިޓަލައިޒް ވުމަށް އެސްޓޯނިއާ އަދާކުރަމުންދާ އިސް ދައުރަކީ ބައިނަލްއަގްވާމީ ފެންވަރުގަ ބަލައިގަންނަ ކަމެއްކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. އެކަމަށްޓަކާ އެމަނިކުފާނު އެގައުމަށް ތާރީފު ކުރެއްވި. އަދި އެސްޓޯނިއާއިން ގެންގުޅޭ އީޖާދީ ވިސްނުންތައް ބިނާކުރެވިފައިވަނީ ދެފުށް ފެންނަ ނަތީޖާ ނެރެވޭ، އިތުބާރު ހުރި މިންގަނޑުތަކެއްގެ މަތީގައިކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. މިއާއެކު ރާއްޖޭގެ އީ-ގަވަނަންސާ އައިސީޓީ އިންފްރާސްޓްރަކްޗާ ހަރުދަނާކުރުމަށް އެސްޓޯނިއާގެ ތަޖުރިބާގެ ބޭނުން ހިއްޕެވުމުގެ ޝައުގުވެރިކަން ފާޅުކުރެއްވި. މި ބައްދަލުކުރެއްވުމަށްފަހު އެސްޓޯނިއާގެ މިނިސްޓްރީ އޮފް ޖަސްޓިސް އެންޑް ޑިޖިޓަލް އެފެއާޒާ ދިވެހިރާއްޖޭގެ މިނިސްޓްރީ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީއާ ދެމެދު ފަހުމްނާމާއެއްގަ ސޮއިކުރެއްވި. އެސްޓޯނިއާގެ ޚާރިޖީ ވުޒާރާގެ ސެކްރެޓަރީ ޖެނެރަލް ޖޮނަތަން ސެވިއޮވް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހަށް ވަނީ އިޙްތިރާމްގެ ޒިޔާރަތެއް ކުރައްވާފަ. ސެވިއޮވް މި ބައްދަލުވުމުގައި ބައިވެރިވެވަޑައިގެންނެވީ ޚާރިޖީ ވަޒީރުގެ ބަދަލުގަ. މި ބައްދަލުކުރެއްވުމުގައި ދެގައުމުގެ ޚާރިޖީ ގުޅުން އިތުރަށް ބަދަހިކުރެއްވުމާ، ދެގައުމުން އެކުގައި މަސައްކަތްކުރެވިދާނެ ދާއިރާތަކާ ގުޅޭގޮތުން ދެބޭފުޅުން މަޝްވަރާ ކުރެއްވި. އަދި ރާއްޖޭގެ ތަރައްގީއަށް ރައީސުލްޖުމްހޫރިއްޔާއާ އެމަނިކުފާނުގެ ކެބިނެޓުން ގެންގުޅުއްވާ ތަސައްވުރާ، ޚާއްޞަކޮށް އާއްމު ޚިދުމަތްތައް ޑިޖިޓަލައިޒް ކުރުމުގެ މައްޗަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގައި އަލިއަޅުއްވާލެއްވި. މީގެއިތުރުން މޫސުމަށް އަންނަ ބަދަލުތަކާ ބައިނަލްއަގްވާމީ ސަލާމަތީ ދާއިރާތަކުން ގުޅިގެން މަސައްކަތް ކުރުމުގެ ފުރުސަތު ފަހިވެފައިވާ ކަމަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ އެސްޓޯނިއާގެ ޓާރްޓޫ ސިޓީއަށް ވަޑައިގެންފަ. ޓާރްޓޫ ސިޓީއަށް ވަޑައިގަތުމުން އެމަނިކުފާނަށް މަރުޙަބާ ވިދާޅުވީ އެ ސިޓީގެ މޭޔަރ އަރްމާސް ކްލާސް. ޓާރްޓޫ ސިޓީގެ މޭޔަރ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ޓައުން ހޯލް ސްކޮއާ ޒިޔާރަތް ކުރައްވާ، އެތަނުގެ ތާރީޚީ މުހިއްމު ކަންކަމާ ބެހޭގޮތުން ވަރަށް އަގުހުރި މަޢުލޫމާތަކެއް ހިއްސާކުރައްވާފަ. މި ޒިޔާރަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މެހެމާނުން ސޮއިކުރައްވާ ފޮތުގަ ސޮއިކުރައްވާފަ. ޓާރްޓޫ ސިޓީއަކީ އެސްޓޯނިއާގެ ދެވަނައަށް އެންމެ ބޮޑު ސިޓީ. ޓާރްޓޫ ޓައުން ހޯލަކީ ވިޔަފާރީގެ އިތުރުން މީހުން އާބާދުވެފައިވާ މައިގަނޑު ސަރަހައްދުވެސްމެ. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ޓާޓޫގަ ހުންނަ ޓާޓޫ ޔުނިވާސިޓީއަށް ޒިޔާރަތް ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ޔުނިވާސިޓީގެ ރެކްޓާ ޕްރޮފެސާ ޓޫމަސް އަސެރުއާ އެ ޔުނިވާސިޓީގެ އޮފިޝަލުންނާ ބައްދަލު ކުރައްވާފަ. މި ބައްދަލު ކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ޓާޓޫ ސިޓީގެ މޭޔަރ އަރްމަސް ކްލާސް ބައިވެރިވެވަޑައިގެންނެވި. މި ބައްދަލު ކުރެއްވުމުގަ ޔުނިވާސިޓީ އޮފް ޓާޓޫގެ އޮފިޝަލުން ވަނީ ސައިންޓިފިކް ރިސާޗްގެ ރޮނގުން މުޅި ވިލާތުގެ ބައްރުގަވެސް އެންމެ ކުރިއަރާފައިވާ އެއް ޔުނިވާސިޓީއެއް ގޮތުގަ އެ ޔުނިވާސިޓީގެ ދަރަޖަ ފާހަގަކުރައްވާ އެ މުއައްސަސާގެ ވަނަވަރު ތަފްސީލް ކޮށްދެއްވާފަ. މީގެ އިތުރުން ތިމާވެއްޓާ ރައްޓެހި ސްމާޓް ސިޓީ ސޮލިއުޝަންތައް ހާސިލް ކުރުމުގަ ޓާޓޫ ސިޓީން ކުރި ދަތުރުގެ މައުލޫމާތު ހިއްސާކުރައްވާ މަޝްވަރާ ކުރެއްވި. ޓާޓޫ ޔުނިވާސިޓީއަކީ އުތުރު ޔޫރަޕްގެ އެންމެ ތާރީޚީ އަދި އެންމެ ޝަރަފްވެރި ޔުނިވާސިޓީތަކުގެ ތެރޭގަ ހިމެނޭ ޔުނިވާސިޓީއެއް. ދުނިޔޭގެ ރިސާޗް ޔުނިވާސިޓީތަކުގެ ތެރެއިންވެސް އެންމެ މަތިން ދަރަޖަ ކުރެވިފައިވާ ރިސާޗުގެ 1% ހިއްސާކުރާ އެސްޓޯނިއާ ސަރުކާރުގެ މި ރިސާޗް ޔުނިވާސިޓީގަ 100އަށްވުރެން ގިނަ ޤައުމުތަކުން އައިސްފައިވާ 13% ބައިނަލްއަޤްވާމީ ދަރިވަރުން ހިމެނޭހެން 14,300 ވަރަކަށް ދަރިވަރުން ކިޔަވަމުންދޭ. ޖީނޯމިކްސް، ކޮމްޕިއުޓަރ ސައިންސް އަދި މެޓީރިއަލް ސައިންސްގެ ރޮނގުން ފާހަގަކޮށްލެވޭ މި ޔުނިވާސިޓީގެ އެސްޓޯނިއާގެ އެކިއެކި ކެމްޕަސްތަކުގަ ޒަމާނީ ވަސީލަތްތައް ގާއިމްކޮށްފައިވޭ. މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ޔުނިވާސިޓީއާއެކު މަސައްކަތް ކުރެވިދާނެ ދާއިރާތަކާ ބެހޭގޮތުން ސުވާލު ކުރައްވާފަ. މީގެ ތެރޭގަ ދިވެހި ދަރިވަރުންނާ މުދައްރިސުންނާ އަދި އެހެނިހެން ފަންނީ މާހިރުންނަށް ތަޢުލީމާ ދިރާސާކުރުމާ ތަމްރީނުގެ ފުރުޞަތުގެ ވާހަކަ ހިމެނޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ވަނީ އެސްޓޯނިއާގެ ބަޔޯ ބޭންކަށް ޒިޔާރަތް ކުރައްވާފަ. ޓާޓޫ ޔުނިވާސިޓީގެ ބަޔޯ ބޭންކަކީ 2001 ވަނަ އަހަރު ގާއިމްކުރި ދިރާސީ ފެސިލިޓީއެއް. މި ބަޔޯ ބޭންކުގަ އެސްޓޯނިއާގެ 2 ލައްކަ ރައްޔިތުންގެ މައުލޫމާތު ރައްކާކޮށްފައިވޭ. މީ އެސްޓޯނިއާގެ އާބާދީގެ 20%. މި ބަޔޯ ބޭންކަކީ ގައުމީ ފެންވަރެއްގަ ޔޫރަޕްގަ ހިންގޭ މިފަދަ އެންމެ ބޮޑު ބަޔޯ ބޭންކް. މި ޒިޔާރަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ޔުނިވާސިޓީގެ މެހެމާނުން ސޮއިކުރައްވާ ފޮތުގަ ސޮއިކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެގައުމުގެ ޓާޓޫގަ ހުންނަ ޤައުމީ ދާރުލް އާސާރަށްވެސް ޒިޔާރަތް ކުރައްވާފަ. ދާރުލް އާސާރަށް ޒިޔާރަތް ކުރެއްވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ވިދާޅުވީ ދާރުލް އާސާރުގެ ޑިރެކްޓަރ ޑޮކްޓަރ ކޭޓޫ. މި ޒިޔާރަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ދާރުލް އާސާރުގެ އެންކައުންޓާސް މައުރަޒު ބައްލަވާލައްވާފަ. މައުރަޒު ބައްލަވާލެއްވުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދާރުލް އާސާރުގެ މެހެމާނުން ސޮއިކުރައްވާ ފޮތުގަ ސޮއިކުރައްވާފަ. ޓާޓޫގަ ހުންނަ ޤައުމީ ދާރުލް އާސާރު ޚާއްޞަކޮށްފަ ވަނީ އެގައުމުގެ ތާރީޚާ، ސަޤާފަތާ، އާދަކާދަތައް ދައްކާލުމަށް. އެތަނުގަ ހުރި އެކި މައުރަޒުތަކުން އެގައުމުގެ އެވޭލާ ތާރީޚާ، ޒަމާނީ އިޖްތިމާޢީ ކުރިއެރުންތަކާ، އިޖްތިމާޢީ ޝަހުސާ، ތަރިކަ އަދި ފަންނިއްޔާތުގެ ތަރައްގީ ދައްކުވާދޭ. މީގެ އިތުރުން އެމަނިކުފާނު ވަނީ އެސްޓޯނިއާގެ ވެރިރަށް ޓަލިންގަ ހުންނަ ގްރިނާޖް ސީއަށް ޒިޔާރަތްކޮށް، އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޕްރެޒެންޓޭޝަނެއް ހުށަހަޅުއްވާދެއްވާފަ. މި ޕްރެޒެންޓޭޝަންގަ ޔާކްސޯ ވަނީ މި ސެންޓަރުގެ މުހިއްމު އެއް އަމާޒަކީ ސެންޓަރުގެ އެޑްވައިޒަރީ ރޯލެއް އަދާކުރުންކަން ފާހަގަކުރައްވާފަ. މިއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ސެންޓަރ ބައްލަވާލައްވާ ހަކަތަ ސަމަކާރަ ކުރުމާ ގުޅޭ މަސައްކަތްތަކާ ޑޭޓާ ރައްކާކުރުމުގަ އެ ސެންޓަރުން ކުރާ މަސައްކަތްތަކުގެ މައުލޫމާތު އޮޅުންފިލުއްވާފަ. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެސްޓޯނިއާއަށް ކުރެއްވި ދަތުރުފުޅު ނިންމަވާލައްވާފަ. ދަތުރުފުޅު ނިންމަވާލެއްވުމުގެ ކުރިން ޓާލިން އެއާޕޯޓުގަ ހުންނަވާ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ޕީއެސްއެމް ނިއުސްއަށް އިންޓަވިއުއެއް ދެއްވާފަ. އެ އިންޓަވިއުގައި އެމަނިކުފާނު ވަނީ އެސްޓޯނިއާއަށް ކުރެއްވި ދަތުރުފުޅުގެ ސަބަބުން ރާއްޖެއަކީ ޑިޖިޓަލައިޒްޑް ގައުމަކަށް ހެދުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކުގަ ބޮޑު ކާމިޔާބީއެއް ލިބިގެން ގޮސްފާވާ ކަމަށް ވިދާޅުވެފަ. ވަރަށް ކާމިޔާބު ދަތުރެއް. ސަބަބަކީ އަޅުގަނޑު ބޭނުންވީ އަޅުގަނޑު އިއުލާންކޮށްފަ އަދި މެނިފެސްޓޯގަ ހިމަނާފައި ވިޝަން، ރާއްޖެއަކީ ޑިޖިޓަލައިޒްޑް ގައުމަކަށް ހެދުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގަ އެ މައިދާނުގަ މި ދުނިޔޭގަ އެންމެ ކާމިޔާބު ހޯދާފަވާ ގައުމަށް އައިސް އެ ގައުމުގެ ކަންކަން އެ ބޭފުޅުން މި ބައްޓަން ކޮށްފަވާ ގޮތް ދަސްކޮށް، އެކަމުގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ ގޮތްތަކާ މެދު މަޝްވަރާކޮށް، އެހީތެރިކަން ހޯދޭނެ ގޮތްތަކާ މެދުގަ މަޝްވަރާކޮށް، ކުރިއަށް ދެވޭނެ މަގުތައް މި ހޯދުން. އެ މަޤްޞަދު ޙާޞިލް ކުރުމަށްޓަކާ މި ދަތުރުގަ މި މަސައްކަތްކުރީ އަދި މި ޤައުމުގެ ރައީސާ ސަރުކާރުގެ ފަރާތުން އަދި މި ރަސްމީ އިދާރާތަކުން ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދެއްވެވި. މި ދަތުރުގަ ކޮންމެ ދުވަހެއްގަ ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް ހަމަ މި ވަރަށް ވަރަށް މި ތޯޓްފުލް ޕްރޮގްރާމެއް ހައްދަވާ ދެއްވާފަ އޮތީ. މި ދާއިރާތަކުން މި ދެންނެވި ގޮތަށް ޑިޖިޓަލައިޒޭޝަނާ ބެހޭ ހުރިހާ ކަމެއް މި ގައުމުގަ މި ވޭތުވެދިޔަ އަހަރުތަކުގަ ކިހިނެއްކަން ކާމިޔާބު ކަމާއެކީގަ ހާސިލްކޮށްފަ ވަނީ. އަދި ދިމާވި އެކި ކަހަލަ ދަތިތަކާ އެކަންކަމަށް އަރައިގަންނަން ކަންކަން ކުރި ގޮތާ، އަދި އެހެން ދާއިރާތަކުން ވެސް ހަމަ މި ކުރިއެރުން ހޯދާފަވާ ގޮތް ވަރަށް ރަނގަޅަށް އޮޅުން ފިލައިގެން ދިޔަ. އަދި އެމަނިކުފާނުގެ ދައުރުގެ ތެރޭގަ ތައުލީމީ ދާއިރާއާ ސިއްހީ ދާއިރާ އެއްކޮށް ޑިޖިޓަލް ކުރައްވާނެ ކަމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. ސަބަބަކީ ހަމަ މި ދާއިރާއިން އެންމެ ކުރިއަރާފައި ގައުމަށް އާދެވުނީމަ، އެމީހުން މިކަން ކުރަމުންދާ ގޮތް އެނގިގެން ދިޔައިމަ، އަދި ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ދޭނެ ކަމުގަ ވިދާޅުވީމަ، އެއީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ގައުމު އަޅުގަނޑު މި ބޭނުންވާ މިސްރާބުން ގެންގޮސް އެ މަޤްޞަދު ހާސިލް ކުރުމުގަ ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް ހަމަ ހަގީގަތުގަ. އެހެންވީމަ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހަމަ މި ކުރިއަށް އޮތްތާގަ މި އަހަރު ތެރޭގަ ޚާއްޞަ ގޮތެއްގަ މި ޑިޖިޓަލައިޒް ކުރުމަށްޓަކާ ސަރުކާރުގެ ހުރިހާ ޚިދުމަތްތަކެއް، ޕަބްލިކް ސަރވިސް ހުރިހާ ކަމެއް، ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާ، ހަމަ އެއްކޮށް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ތިން ހަތަރު އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ބޭނުންވާ ގޮތަށް ބަދަލު ކުރާނަން އިރާދަކުރެއްވިއްޔާ. ދަތުރުފުޅު ނިންމަވާލެއްވުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މާލެ ވަޑައިގަތީ ޖެނުއަރީ މަހުގެ 17 ވަނަ ދުވަހު. ދިވެހިރާއްޖެ ޑިޖިޓަލައިޒް ކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ގެންގުޅުއްވާ ތަޞައްވުރު ހަގީގަތަކަށް ހެއްދެވުމަށް މި ދަތުރުފުޅުގެ ސަބަބުން ބޮޑު އެހީތެރިކަމެއް ވަނީ ލިބިފަ. އަޅުގަނޑު މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެސްޓޯނިއާއަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގެ އުސްއަލިތައް. ކޮންމެއަކަސް މި ދަތުރުފުޅުން ހާމަވެގެން ދިޔައީ ރައީސްގެ ޚާރިޖީ ސިޔާސަތުގެ ވަރުގަދަކަން. ދިވެހިންގެ ކަންކަމަށް އިޙްތިރާމްކުރާ ކޮންމެ ގައުމަކާ އެކީގަވެސް ދިވެހިންގެ ރާއްޖޭގެ ގުޅުން ބަދަހިވެގެން ދާނެ ކަން. އަދި ރައީސްގެ ޚާރިޖީ ސިޔާސަތުގެ ތެރޭގަ މި ފެންނަނީ ދިވެހިންނާ ކައިރި ގައުމުތަކުގެ އިތުރުން ދުރު ސަރަހައްދުތަކުގެ ގައުމުތައް އަދި ޔޫރަޕް އަދި އެނޫންވެސް ސަރަހައްދުތަކުގެ ގައުމުތަކާ އެކުވެސް ގާތް ގުޅުމެއް ބާއްވާތަން. އަދި އެ ގުޅުމުގެ ތެރެއިން އެ ގައުމުތަކުން ތަޖުރިބާކުރާ ވަރަށް ގިނަ ކަންކަން ދިވެހިންނަށް އެހީތެރިކަން ފޯރުކޮށްދީ، ސަރުކާރުގެ ހިދުމަތްތައް މި ފުޅާކުރުމުގަވެސް ވަރަށް ބޮޑު އެހީއަކަށް ވެގެން ދާކަން މި ދަތުރުފުޅުން ވެސް ހާމަވެގެން ދިޔަ. ޝައުގުވެރި މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްލެވުނު ކަމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި އަދި ރައްކާތެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.